สบายดี สบายดีพ่อแม่พี่น้องเมิดสุผู้สุคนเนาะ มื้อนี้มาอยู่กับบ่าวลิงเช่นเก่าเช่นเคยพ่อแม่พี่น้อง มื้อนี้ก็สิพาพ่อแม่พี่น้องไปหาปลาเนาะ พ่อแม่พี่น้องเนาะ หาซีดเบ็ดเบิ่ง หาแนวอยู่แนวกินล่ะพ่อแม่พี่น้องเอ้ย บ่มีแนวอยู่แนวกินนี่ เอ้า ผู้ใดเข้ามาแล้วก็อย่าลืมเด้อ ฝากกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปเนาะ เอ้า พร้อมแล้วก็ไปรับเบิ่งรับชมนำกันเนาะ ว่าบ่าวลิงสิหมานอยู่บ่เนาะ พ่อแม่พี่น้องเนาะ ส่วนเหยื่อที่ว่าเฮาสิใช้มื้อนี้ก็เป็นเขียดสดพ่อแม่พี่น้อง เอ้า พร้อมแล้วก็ไปลุยกันเลยเนาะ บ่ฮู้ว่าสิมีโตกัดหรือบ่เนาะพ่อแม่พี่น้องเนาะ อันนี้ก็เป็นหมายธรรมชาติพ่อแม่พี่น้องเอ้ย ฝนก็พลอยเลยเนาะพ่อแม่พี่น้อง อากาศมื้อนี้ก็บ่ค่อยเป็นใจปานใดเนาะ ฝนพลอยเลย ลมก็แฮงเนาะพ่อแม่พี่น้องเนาะ หมายนี่ก็ดนแล้วเนาะ บ่ได้มาพ่อแม่พี่น้องเอ้ย บ่มีเวลามา บ่ฮู้ว่าสิมีโตกัดหรือบ่เนาะ ฝนก็พลอยเลยมื้อนี้ เบิ่งทรงนี่สิหมานอยู่บ่เนาะพ่อแม่พี่น้องเนาะ แล้วก็ปลากัดเนาะพ่อแม่พี่น้อง แต้มแรกของเฮา คน แล้วก็ได้แต้มแรกเป็นที่เรียบร้อยเนาะ ค่อ ไซส์บ่ใหญ่ปานใดเนาะทุกคน ไปลุยกันต่อเนาะทุกคน ไปลุยกันต่อเลย แต้มแรกมาแล้วทุกคน ประมาณนั้น แล้วก็ปลากัดทุกคน แต่ว่าบ่อยู่ทุกคนเอ้ย หลุดจ่อย เสียดายปลาคักเลย แต้มที่สองเฮาหลุดจ่อยพ่อแม่พี่น้อง เบ็ดบ่เปิดกาบพ่อแม่พี่น้อง โอ้ เสียดายคัก คันบ่ได้ก็ได้แหละ เสียดายอย่างใหญ่พ่อแม่พี่น้อง เอ้า สิลองย้ำอีกบาดหนึ่งเนาะ มันได้หลุดนี่ ก็มีเปอร์เซ็นต์ที่ว่ามันอาจสิได้กัดอีกรอบใหม่เนาะ เอา ไปลุ้นนำกันอีก ตีย่ำไปหม่องเก่าเนาะพ่อแม่พี่น้อง ว่ามันยังสิกัดอยู่บ่เนาะ เอา กัดอีกแล้วพ่อแม่พี่น้อง รอบนี้ก็สิส่งสายดนเลยเนาะ ปลาน้อยพ่อแม่พี่น้อง พลาดอีกแล้ว อ่ะ ได้แล้ว ผลสรุปก็ได้ ผลงานมื้อนี้ก็ได้ตัวเดียวพ่อแม่พี่น้อง เอา ขอบมกขอบใจเด้อ หมดสุขุสุคนเนาะ ที่เข้ามาติดตามรับชมคลิปนี้ คลิปนี้ก็จบเพียงเท่านี้เนาะ คลิปหน้าพ้อกันใหม่พ่อแม่พี่น้อง